ได้ข่าวว่าทหารเหยียบทุ่นระเบิดขาขาดเมื่อวานเนี่ย โอ้ แต่เดโตนพี่น้อง ปานนั้นคือจั่งว่าสันติภาพ สันติภาพจั่งใด๋ เพิ่นว่า มันสิสันติภาพกี่โมง ผมจะถามด้วยว่า มันสิสันติภาพกี่โมง สิปล่อยให้ทหารขาขาดอยู่แบบนี้อีกต่อไปอีกหลายปานใด ซั่นเด้ ผมว่า อันบางเทื่อก็จะเป็นหลาย หลายเท่าพระเอกนะ ก็พอเป็นโจรก็เป็นโจรนำแหน่ อย่าเป็นพระเอก อย่าเป็นแต่สุภาพบุรุษคักหลายเถาะ ผมว่า สิปล่อยให้ทหารขาขาดอยู่แบบนี้บ่ ตลอดไปติ บ่ต้องไปเจรจากับมันดอก เจรจาแล้วมันก็บ่ฟังดอก มันเว้าได้ แต่มันเฮ็ดบ่ได้ สัจจะบ่มีในหมู่โจรซุมนี่ เคยได้ยินบ่คำว่าสัจจะบ่มีในหมู่โจร ศูนย์เว้ย เหลือใจมาเฮ็ดหยังมันบ่ได้บ่ ซั่นเด้ คือปล่อยให้แต่มันรังแกอยู่ฝ่ายเดียวแท้ ฝากแหน่เด้อครับ